ఏరా బాప్తీసమా? ఊరి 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 పెద్దోళ్ళు సిగ్గు తెచ్చుకోవాలని నేను చూసి, పెద్దోళ్ళు సిగ్గు తెచ్చుకోవాలని నేను చూసి ఎందుకు తీసుకోవాలనుకుంటున్నా? దేవుని మార్గంలో నడవాలనుకుంటున్నాను. ఏం చేశాడు నీకోసం? ప్రాణం పెట్టి చనిపోయిన తర్వాత మళ్ళీ లేచాడు. మళ్ళీ లేచారు. రక్షణ పొందకపోతే ఎక్కడికి పోతావు? నరకానికి, పరలోకానికి. దేవుని పరలోకంలో ఉండాలి. ఆ మాట పెద్దగా చెప్పు, వాళ్ళకి సిగ్గు వచ్చింది. నేను అడుగుతున్నాను, ఇప్పుడే ఎందుకు తీసుకుంటున్నావురా అని అడుగుతున్నాను నేను. వాడు చెప్తాడు, రేపు నాదా కాదో తెలియదు. ఇప్పుడు ఇక నాకు దిగులు లేదు, ఎందుకంటే నేను చేసిన ప్రసంగం వాడికి అర్థమైంది. అంత చిన్న బిడ్డకు అర్థమైందంటే ఇక పెద్దలకు అర్థం కాలేదు.